여러분 잠깐만요. 우리나라라고 지진에 안전한 거 아니래요. 그대 휴대폰 배터리 없으면 진짜 아무것도 못해요. 그래서 요즘 이런 거 하나씩 준비하는 사람 많더라고요. 재난 대비용 멀티템 이거 하나에 손전등, 라디오, 보조 배터리, 그리고 자가 발전까지 돼요. 손잡이 돌리면 전기가 생겨서 전기 없는 상황에서도 충전이 될 수 있어요. 캠핑, 등산에서도 똑같이 유용하죠. 태양광 충전도 가능하고 라디오는 AM, FM 되고 LED 손전등도 생각보다 밝아서 진짜 도움됐어요. 캠핑템인 척하는 재난 대비템 하나쯤 집에 두면 마음이 놓여요. 라디오라고 댓글 적어주시면 구매 링크 보내드려요.